অকল, দোস্ত অকল, বুজুর্গ অকল, কে কিতা ভাবরা বা ভাববা জানিয়ার না, তবে হুনতে হুনতে আর দেখতে দেখতে মানে বিরক্ত অইয়া মাতার লাগি বাধ্য অইগেছি। অউ যে সিরিয়াল বানাইন যারা বা অউ খাসা বাংলাইন না কিতা, আপনারা তো আসলে সিলট কাছাড়ির মানুষ, আর সিলট কাছাড়ি অত ইজ্জতি একটা জাতির মধ্যে আইয়া, আর অউ যে আপনাইনতরা যে যেতা বেহায়ামি নাটক বানাইতরা, বেহায়া বেটিনরে লইয়া আইয়া, আর অউ যে কুটি কুটি হুরুতা দুগুরে লইয়া আইয়া আবার সালামও দিতরা, আবার ঈদ মুবারকও দিতরা, জাতির কুনু খবর নাই, জাতির কুনু চিন্তা নাই, ভাষার কুনু তুমাতানর ঠিক নাই। এরলাগি আপনাইনতর গেছে আমি আবদার করমু, বালা কুনু জিনিস পাইলে যুদি বানাও, তে বানাও। বেহায়ামি যেতা সমাজ নষ্ট করে, পরিবেশ নষ্ট করে, হুরুতার জীবন নষ্ট করে, ইতা আপনারা করবা না। অউ বেহায়ামি করইন, আবার অউ যে খারাপ খারাপ video viral or, সারা দুনিয়ায় দেখরা, সিলট কাছাড়ি মা বইনতর কিতা ইজ্জত নাই নি? তুমিতাইন বেটিন অত বেহায়া কান থাকি আইলায়, তুমিতাইন আস্তা আসামর আমরার মা চাচি অকলর বেটিন জাতির যে কলঙ্কিনী তো বানাইতরায়, তুমিতাইন কিছু লাজ করো, কিছু শরম করো, তুমাতানরে বালা করি সাবধান করি দিয়ার, কারণ বেহায়ামির একটা সীমা থাকে। আবার অতা ভাইরাল ভিডিও মানষে দেখইন, আবার ঈদর দিন আইয়া ঈদ মুবারক, সালাম আলাইকুম, আবার কুটি কুটি নাবালিগ দুইটা হুরুতা, ইগুন্তর আটু উটু বার করিয়া বেহায়া, অগুন্তর অতা শিক্ষা দিরাইন। আপনাইনতর গেছ থাকি মানষে হিকিতো কিতা? আপনাইনতর গেছ থাকি মানষে পাইতো কিতা? এরলাগি বালা করি সাবধান করি দিয়ার, বেহায়ামির একটা সীমা আছে। অউ খাসা বাংলা না কিতা? ও, তুমি তো নিশ্চয় সিলটি কাছাড়ি অইবায়। আমরার কাম অইলো ওয়াজ করা, আর তুমাতানরে হেদায়তর মাত অতা হুনাইয়া দেওয়া। আল্লায় যারে বালা পাইবো, যারে পছন্দ করবো, হেদায়ত দিবো। কিন্তু ভাই, নিজে তো থুড়া চেষ্টা করা লাগবো, হেদায়ত পাওয়ার লাগি তো চেষ্টা করা লাগবো না? এরলাগি ভাই, বালা কুন্তা পাইলে বানাও, ইতা বেহায়ামি অতা ছাড়ো, আর বালা পথে আওয়ার চেষ্টা করো। ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, বেজার অইবা না। আইজ থুড়া কড়া ভাষা দিয়া আমি আলোচনাটা অউ জন্য করছি, কারণ প্রত্যেকর ঘরে ঘরে মোবাইল আছে, আর মোবাইলো ফেসবুক খুলার লগে লগে অউ বেহায়া বেটি দুই তিনগু আছইন, অউ যেগুন বিয়ানে মা বনইন, আবার মাদানে বউ, বাদর দিন ফুড়ি, অতা হুনিয়া, অতা দেখিয়া কইন চাইন, আমরার হুরুতা ইতার পরিবেশ বালা অইবো না খারাপ অইবো? আমি তো মনো করিয়ার আমরার হুরুতারে নষ্ট করার একটা মেসেজ অতায় দিতরা। আর যেতা মুখে দিয়া আয় গালিগুরাজ, আর বেহায়ামির তো একটা সীমা আছে। এরলাগি আমি আমার দোস্ত অকল, বুজুর্গ আপনাইনতরে কইয়ার, ইতা বাদ ভিডিও, যেতা ভিডিওয়, যেতা সিরিয়ালে আমরার সমাজরে নষ্ট করে, মেহেরবানি করি ইতা শেয়ার করবা না। ইতা তারা বানাইয়া যে পরিমাণ গুনাহগার, আপনারা share, comment, like যুদি দেইন, আপনারাও তো সমান গুনাহগার অইবা। আর ইতা গুনাহে কবিরার মধ্যে লিপিবদ্ধ করা অইবো। এরলাগি দোস্ত অকল, বুজুর্গ অকল, আপনারা ইতা share, comment, like দিবা না, আর অতারে বয়কট করউক্কা, অতার বিরুদ্ধে মাত মাতউক্কা। আমি মাতিছি, যুদি আপনারার বালা লাগে কমেন্টো জানাইবা, আর যুদি আপনারা কইন হুজুর ইতা মাতিবা না, তে আমিও আর মাতিতাম নায়। কিন্তু আমি দেখি, আর খালি আমি আমার চিন্তা করলে অইতো নায়, আমরার আসামর চিন্তা করা লাগবো, আমরার পরিবারর চিন্তা করা লাগবো, আমরার পরিবেশর চিন্তা করা লাগবো। অতা বেটিন্তর বেহায়ামি আপনারা নিশ্চয় দেখছইন, অউ বিয়ানে বউ বনে, অউ মা বনি যায়, অউ ফুড়ি বনি যায়, দেখতে দেখতে বিরক্ত অইয়া আইজ মাতার লাগি বাধ্য অইছি। যুদি বালা লাগে শেয়ার করবা, কমেন্টো জানাইবা, লাইক দিবা। আর ইতার ভিডিও বিলকুল শেয়ার করবা না, কমেন্ট করবা না, কারণ গুনা অইবো, গুনা অইবো। আল্লাহ তাআলা আমরা সারারে দিনর সহি সমুজ দান করউক। আমিন ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।